Chapter 15. Καὶ εἶδον ἄλλο σημεῖον ἐν τῷ οὐρανῷ μέγα καὶ θαυμαστόν, ἀγγέλους ἑπτὰ ἔχοντας πλήγας ἑπτὰ τὰς ἐσχάτας, ὅτι ἐν αὐταῖς ἐτελέσθη ὁ θυμὸς τοῦ Θεοῦ. Καὶ εἶδον ὡς θάλασσαν βαλήνειν μεμιγμένην πούρη, καὶ τοὺς νικώντας ἐκ τοῦ θηρίου καὶ ἐκ τῆς εἰκόνος αὐτοῦ καὶ ἐκ τοῦ ἀριθμοῦ τοῦ ὀνόματος αὐτοῦ, ἑστώτας ἐπὶ τὴν θάλασσαν τὴν βαλήνειν, ἔχοντας κιθάρας τοῦ Θεοῦ. Καὶ ἀδούσιν τὴν ὠδὴν μωύσεως τοῦ δούλου τοῦ Θεοῦ καὶ τὴν ὠδὴν τοῦ ἀρνιοῦ, λέγοντες· Μεγάλα καὶ θαυμαστὰ τὰ ἔργα σου, Κύριε ὁ Θεὸς ὁ παντοκράτορ· δίκαιαι καὶ ἀληθίναι αἱ ὁδοί σου, ὁ βασιλεὺς τῶν ἐθνῶν. Τίς οὐ μὴ φοβῆθαί σε, Κύριε, καὶ δοξάσῃ τὸ ὄνομα σου; ὅτι μόνος ἅγιος, ὅτι πάντα τὰ ἔθνη ἥξουσιν καὶ προσκυνήσουσιν ἐνώπιόν σου, ὅτι τὰ δικαιώματα σου ἐφανερωθήσαν. Καὶ μετὰ ταῦτα εἶδον, καὶ ἤνοιγε ὁ ναὸς τῆς σκήνης τοῦ μαρτυρίου ἐν τῷ οὐρανῷ. Καὶ ἐξῆλθον οἱ ἑπτὰ ἄγγελοι οἱ ἔχοντες τὰς ἑπτὰ πλήγας ἐκ τοῦ ναοῦ, οἱ ἦσαν ἐνδεδούμενοι λίνον καθαρὸν λαμπρόν, καὶ περιεζωσμένοι περὶ τὰ στήθη ζώνας χρύσας. Καὶ ἕν ἐκ τῶν τεσσάρων ζωῶν ἔδωκεν τοῖς ἑπτὰ ἀγγέλοις ἑπτὰ φιάλας χρύσας, γέμουσας τοῦ θυμοῦ τοῦ Θεοῦ τοῦ ζῶντος εἰς τοὺς αἰῶνας τῶν αἰωνῶν. Καὶ ἐγεμίσθη ὁ ναὸς καπνοῦ ἐκ τῆς δόξης τοῦ Θεοῦ καὶ ἐκ τῆς δυνάμεως αὐτοῦ, καὶ οὐδεὶς ἐδύνατο εἰσελθεῖν εἰς τὸν ναὸν ἀκρὶ τελεσθῶσιν αἱ ἑπτὰ πλήγαι τῶν ἑπτὰ ἀγγέλων.